ศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสาระธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ต่อพระรัตนตรัย แก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารี ทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชน คนดีเฒ่าแก่ อี่ป้ออี่แม่ตังหลาย ผู้สนใจ๋ใฝ่ในก๋านฟังธรรมทุกท่านทุกคน ขอความสุขสวัสดีของปี๋ใหม่นี้จงบังเกิดมี ตี้จะมาเถิงนี้จงบังเกิดมีแก่ศรัทธาสาธุชนคนดีต้านเจ้าตังหลายเน่อ ปบปะกั๋นวันนี้ศรัทธาญาติโยม วันตี้ 30 เดือนธันวา 2567 วันตี้ 30 มา อีกวันเดียวศรัทธา 31 ก็จะหมดแล้ว ปี๋ 2567 หลายคนก็เตรียมตั๋วส่งต๊ายปี๋เก่าต้อนฮับปี๋ใหม่ ตี้เปิ้นเรียกว่าเคาน์ดาวน์ โดยวิธีก๋านตี้แตกต่างกั๋นไป บางคนนัดเปื้อนฝูงญาติปี้น้อง สวนเสเฮฮา ปบปะสังสรรค์ กิ๋นเหล้ากิ๋นยากั๋นนะ หรือว่ากิ๋นบ่กิ๋นก็ได้ ปบปะสังสรรค์ กิ๋นข้าวกิ๋นป๋าตวยกั๋น บางคนบางท่านกิ๋นตวยกั๋นมาเมินแล้ว อยากจะทำเพื่อตั๋วเก่าเพื่อตั๋วเอง ปาตั๋วเก่าไปวัดไปวา ไปอาบน้ำฟังธรรม ไปปฏิบัติธรรม ไปสวดมนต์ข้ามปี๋ ก็ถือว่ามีอยู่สองฝักสองฝ่ายตวยกั๋น อีกฝ่ายนึ่งก็คือบ่ฮู้เรื่องบ่ฮู้ราว แล้วแต่เขาเต๊อะ มึงจะเคาน์ดาวน์เคาน์เดียวอะไรกูไม่สนนะ อยู่บ้านอย่างเดียว อันนี้ก็ไปแหมอย่าง ก็แล้วแต่ใผมันเนาะศรัทธา เลือกเอาสิ่งตี้เป๋นประโยชน์ ถ้าเฮาฮู้จักเลือกเอาสิ่งตี้ดี เฮาก็จะได้สิ่งตี้ดี เอาละ ปบปะกั๋นวันนี้ก็จะได้ปากั๋นเลือกสิ่งตี้ดี เข้าสู่ตนสู่ตั๋วก่อนจะสิ้นปี๋ ก่อนจะฮับปี๋ใหม่เนาะ ก่อนตี้จะอู้จ๋ากั๋นก็ขอบคุณสถานีวิทยุเน่อ วิทยุวิทยาลัยสงฆ์นครลำปาง 106.50 เมกะเฮิรตซ์ ซึ่งก็มีท่านด็อกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานีนะ ผู้บริหารสถานี และน้องแอม พัชริยา ฟองจันตา ด็อกเตอร์ เจ้าหน้าที่สถานี น้องนัท สถาพร สุธาคำ น้องดิว อนุพงษ์ ตาจินะ ซึ่งก็เป๋นช่างเทคนิคจ้วยกั๋นดูแลสถานี ขับเคลื่อนสถานีเพื่อหื้อเกิดประโยชน์ในก๋านฟังของผู้ฟังตังหลายตี้ติดต๋ามรายก๋านของตางสถานีทุกค่ำทุกเจ๊า หลายชั่วโมงตวยกั๋นต่อวัน ขอบคุณตี้อยู่เบื้องหลังก๋านทำงานของครูบาอาจ๋ารย์ และขอบคุณศรัทธาสาธุชนคนดีทุกท่านทุกคน ตี้จ้วยเป๋นก้าน้ำก้าไฟก้าใจ๊จ่ายของสถานีมาโดยตลอด ทำหื้อสถานีของเฮายังยืนหยัดอยู่ได้ ยังออกอากาศกระจายเสียงอยู่ได้ ขอบคุณเป๋นอย่างสูงเน่อ อ้าว ศรัทธาปบปะกั๋นแล้วก็ขอบคุณสถานี และก็ขอบคุณไปยังสถานีตังเจียงใหม่ตวย วัดฝายหินก็ดี ของตังห้วยตองสักก็ดีเนาะ ถ้าเชื่อมสัญญาณในขณะนี้ ก็คงจะไปเถิงปี้น้องตังเจียงใหม่ตวย ปบปะกั๋นแล้วก็จะปาศรัทธาไหว้พระสวดมนต์เสียก่อน ก่อนจะนำสาระธรรมมาสนทนาอู้จ๋ากั๋นเป๋นลำดับไปเน่อ กราบพระพร้อมกั๋น กราบนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อะภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อะภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะ สารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาตังหลาย กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ อ้าว ศรัทธาญาติโยม ไหว้พระสวดมนต์ทำวัตรตวยกั๋นเรียบร้อยแล้วเนาะ โดยสังเขป แต่ก็เพียงพอตี้จะทำหื้อเฮาตังหลาย ได้น้อมระลึกเถิงคุณของพระรัตนตรัย แก้วเจ้าสามประก๋าน อันเป๋นสรณะ อันเป๋นตี้ปึ้งของหมู่เฮาตังหลาย สรณะตี้ปึ้งตี้สุดยอดสำหรับทุกท่านทุกคน ก๋านได้สวดโยโกฮ้องสรรเสริญคุณของพระพุทธ พระธรรม พระสังฆเจ้า เป๋นมังคละ เป๋นมงคลแก่ตนแก่ตั๋ว แก่บ้านแก่จอง บ้านช่องห้องหอของเฮา เตวบุตรเตวดาแซ่ซ้องสรรเสริญเสียงสวดมนต์ ศรัทธา อย่างบ่ได้ก็ได้ฉบับย่อขนาดนี้ก็เพียงพอเนาะ ตี้จะทำหื้อเตวดาตี้อยู่ยังบ้านยังจอง ปกปักฮักษายังตนตั๋วของเฮา เปิ้นได้ฮับฮู้ฮับทราบเถิงความมีจิตใจ๋ตี้ดีงามของคนผู้เป๋นเจ้าของบ้าน ก็คือศรัทธาญาติโยมตี้ฟังธรรมตังหลาย บางคนบ่ได้สวดตวย เปิดตี้ตุ๊เจ้าสวดก็ยังเป๋นประโยชน์แก่บ้านเน่อ อ้าว ศรัทธา วันนี้ 30 แล้ว วันเวลาล่วงไป ล่วงไป บัดนี้เฮาตังหลายทำอะไรกั๋นอยู่นะ ก็นั่งฟังธรรมกะอาจ๋ารย์ เออ โอเค ฮับทราบเนาะ วันนี้วันตี้ 30 นะ ศรัทธา ยังแหมวันเดียว วันนี้ก็อีกบ่กี่ชั่วโมงก็จะผ่านวันจันทร์ตี้ 30 ไปแล้วนะ 30 ธันวา เป๋นวันรองสุดท้ายของปี๋นะ วันพรุ่งนี้ก็จะเป๋นวันสุดท้ายแล้ว วันตี้ 31 วันนี้ก็มีมางานมังคละมงคล อยู่หลายบ้านหลายจองหลายตี้หลายแห่ง วันนี้เป๋นวันดีเนาะ ศรัทธา เป๋นวันดีสลีสุปมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย เปิ้นได้ขึ้นบ้านใหม่ เปิ้นได้มัดเมาะข้อต่อแขน ผูกข้อไม้ข้อมือนะ บ่าวสาวตังหลายกลับมาบ้านมาจอง เอาแฟนมาตวย เปิ้นก็มีเนาะ ศรัทธา วันนี้เป๋นวันดีอีกวันนึ่งของทุกคนเนาะ ของหลายๆ คนอี้เต๊อะนะ ของหลายๆ คน ซึ่งวันนี้ก็อาตมาภาพเองก็ได้ไปร่วมก๋านร่วมงานร่วมกิ๋นร่วมตานกับญาติโยมนะ ญาติโยม โยมแม่ โยมแม่อุปถัมภ์คนนึ่ง อยู่บ้านนาบัว โยมแม่ไล่ต่างถิ่น ลูกหลานเปิ้น โอ้ เปิ้นชื่นชม ลูกหลานเปิ้นก็น่าชื่นชมเนาะ สร้างบ้านหื้อยายหื้อแม่ได้อยู่ได้อาศัย มีห้องคุณยายอย่างหรูอย่างสวยอย่างดีสมตี้ตั้งใจ๋ไว้ เมื่อก่อนยามน้อยอยู่กับบ้านยายหลังเล็กๆ หลังน้อยๆ อยู่ยัดกั๋นอยู่ กึ๊ดไว้เสมอว่าสักวันนึ่งจะแป๋งบ้านหลังใหญ่ๆ หื้อยายได้อยู่สบาย สไตล์กรุงเทพฯ นะ ยายก็ได้บ้านสมใจ๋ ได้ลูกหลานตี้ดีสมใจ๋ วันนี้เปิ้นนิมนต์ว่า ท่านอาจ๋ารย์ไปร่วมเป๋นเกียรติเป๋นมงคลหื้อจีม บ่ไปบ่ได้ก้า บ่ไปก็จะเลิกคบ ก็จ๋ำเป๋นไป ศรัทธา ถี่รถไปไก๋บ้านนาบัว บิณฑบาตมาฉันข้าวแล้วก็หีบเดินทางไป ระหว่างทางก็แวะบ้านญาติโยมเพื่อจะเอาปฏิทินไปส่งหื้อเปิ้นเนาะ เปิ้นมาบ่ได้ วันนั้นมาก็ผิดหวัง บ่ได้ปฏิทินสักกำ ก็เลยเอาไปส่งหื้อเปิ้น เออ บางคนบ่ปะตั๋วเปิ้น เปิ้นบ่อยู่ก็เอาปฏิทินไปวางไว้หื้อเปิ้น ก็เลยบ่ได้เก็บสตางค์สักกำ ศรัทธา ปรากฏว่าเป๋นประเด็นร้อนขึ้นมาในทันที คนตี้ได้ปฏิทินนั้นนะ เปิ้นก็โทรไปถามคนอื่น โทรไปบอกว่า เออ เปิ้นอาจ๋ารย์เปิ้นเอาปฏิทินมาแจกได้แล้วยังวะ เดือดร้อนเลย เออ อั้นบ่ได้กำเตื้อวะ เออ บ่ได้กำเตื้อ เฮาก็ เอ๊ะ แม่นั้นเปิ้นเอาไปแล้วนา เปิ้นจะได้ว่าบ่ได้ เออ ถามไปถามมา เออ ไอ้เบิ่มว่า เปิ้นว่า ตี้แจกนั้นเปิ้นได้กำเตื้อ เปิ้นได้ตี้ซื้อไปวะ เออ ศรัทธา ทำความเข้าใจ๋เนาะ ถ้าอาตมาจะแจกเนาะ มันจะเป๋นเงิน ถ้า 500 นะ 500 เล่ม ศรัทธาเอา 40 คูณไปละ 4 5 20 4 5 20 นะ เดี๋ยวนี้ 500 600 700 700 เล่มนะ ตี้อาตมารับผิดชอบเอาของหลวงปู่ไปส่งหื้อศรัทธาญาติโยม ถ้า 700 เล่มคูณโดย 40 เป๋นเต้าใด อันนั้นคือจ๋ำนวนสตางค์ตี้อาตมาจะต้องจ่ายหื้อหลวงปู่ แล้วจะเอาตี้ไหนมา ศรัทธา บ่มีตังค์ บ่มีตังค์ขนาดนั้นนะ แล้วก็หลวงปู่นะ มีวัตถุประสงค์ว่าอันจะฮักษาปฏิทินล้านนาเอาไว้ แล้วก็อันอยากจะหื้อศรัทธาตังหลายได้ร่วมบุญในก๋านบูรณะปฏิสังขรณ์วัดพระธาตุจอมพอตี้หลวงปู่เป๋นสมภารเจ้าอาวาส อาตมาบอกตรงๆ ว่าบ่ได้เปอร์เซ็นต์ บ่ได้หยังสักอย่างนะ หลวงปู่ก็บ่ได้ว่าจะเอากำไรจากปฏิทินตรงนี้ เพียงแต่ว่าต้องก๋านเอาส่วนต่างเล็กน้อยเนาะ บ่าเดี่ยวราคามันก็เกือบ 40 นะ ศรัทธา ก้าพิมพ์ต่อเล่มนะ ถ้าเอากระดาษทั่วไปธรรมดาตี้มันปอดี มันก็ถูกลงมา แต่หลวงปู่เปิ้นว่า ถ้ากระดาษมันปอดี พิมพ์สีพิมพ์ภาพครูบาอาจ๋ารย์มันก็บ่งามอะ จ๋ำเป๋นจะต้องเอากระดาษตี้มันดีหน้อย ราคามันก็เลยคือ 40 เนี่ย ถ้าอู้เถิงต๋ามเฮาส่วนต่างหรือว่ากำไรอะ ถ้าจะว่ากั๋น บ่กี่บาทนะ บาท 2 บาทนี่แหละ เนี่ย ศรัทธาอี่ป้ออี่แม่ตังหลาย ทำความเข้าใจ๋เนาะ เอาไปไว้หื้อเปิ้นปะตั๋วเปิ้น บ่ได้เอาไปหื้อนะ ถ้ามีตังค์ก็ใค่หื้อ ถ้าถูกหวยก็ใค่หื้อเต๊อะนะ เอาแจก แจก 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 แจกไปหมดเนี่ยเนาะ อันนี้ 700 คูณ 40 ศรัทธาลองผ่อว่า ถ้าพระมหาสมชาติ ชาตปัญโญ ใจ๋ดีใจ๋งามจะแจกปฏิทินนี่ ไปปู๋จาของหลวงปู่มา 4 7 28 28,000 ก่ะเนาะ เออ 28,000 จะเอาตังค์ 28,000 ตี้ไหนมา ตังวันนี้ เติมน้ำมันประจ๋ำกุ้มแล้วนะ ศรัทธา ตึงวันนี้ก็เติมน้ำมันไปส่งแหม วันนั้นกะว่าจะรอดตั๋วละ รอดตั๋วก็คือ หลวงปู่มา ศรัทธามาเอาตี้หลวงปู่มาก็คงจะปอ โอ้ ก๋ายเป๋นว่าบ่ปอ หลวงปู่เอาไว้หื้ออาตมา วันนั้นศรัทธามาเอาหมดแซดบ่ปอวะ แค่จ๋ำเป๋นว่า เออ จะต้องฮับจากหลวงปู่มา ตี๋รถไปเอาเวียงป่าเป้านะ ศรัทธา ก้าน้ำมันหลายตังค์อยู่ แล้วก็เอาไปส่งแหมอะ เอาไปส่งหื้อศรัทธาแหมก็เป๋น ถ้าจะว่าเป๋นภาระมันก็แม่นอยู่นะ เวลาตั๋วเองก็บ่ค่อยมี แต่จ๋ำเป๋นจะต้อง เออ ศรัทธาเปิ้นใค่ได้อะ เอาไปส่งหื้อ บางคนก็โต้อิดนะ เอ้ ของอี่แม่บ่ได้กา บ่ได้จะได้อะ มาโกดดันมาหยัง บางเตื้อก็ฮับโทรศัพท์แล้วบ่สบายใจ๋เหมือนกั๋น ศรัทธา อย่างมาเล็ง อย่างมาขู่เอากั๋น แต่ว่าเนาะ ก็ปวดหัวเหมือนกั๋น ปวดหัว ต้องบอกหลวงปู่ละ หลวงปู่ปี๋หน้านี้ขออนุญาตบ่เป๋นสะพานบุญแล้วเน่อ ตุ๊กใจ๋นะแกนะ บางคนก็โทรมาจะเร่ง เอามาส่งบ่าเดี่ยวเนี่ย เปิ้นรอเนี่ย เปิ้นจะเอาอะ อะหยังล้ำเหลือเนาะ บางเตื้อบางทีนี่เหมือนกับว่าเฮามีหยังเยียะสักอย่างเยียะ ก็ปวดหัวกับบางคนนะ บ่ใจ้ทุกคนนะ บางคนตี้เป๋นอย่างนั้นก็ โอ้ บ่หันใจ๋กั๋นกับแล้ว อู้จ๋ากับตุ๊เจ้าพระนายนี่ อาจจะหื้อความคุ้นเคยนักล้ำไป บางคนเลยก๋ายเป๋นค่อนข้างจะบ่ค่อยสำรวมเวลาอู้กับพระสงฆ์องค์สังฆเจ้าเนาะ ก็ผิดตี้เฮาเนี่ยนะ หื้อความคุ้นเคยเกินไป อะหยังเกินไป บางทีศรัทธาก็ได้เปิ้นว่าอย่างใดอะ ได้ใจ๋ สั่งได้อะ มา เอามาหื้อ เปิ้นจะรอนี่อะ เออ โอ้ เฮาก็บ่จั่งว่าจั่งใดเนาะ แป๋งใจ๋หากั๋นเนาะ จะไปเร่งหื้อเจ็ด บางเตื้อความฮู้สึกของคนเฮามันก็มีเหมือนกั๋นนะ บางความฮู้สึกตี้ เอ๊ะ อย่างปะล้ำปะเหลืออะ ถ้ามันอย่างอี้เกิดขึ้น มันก็คือความบ่สบายใจ๋เนาะ อยากจะหื้อได้กู้คนนะกะ นะ บ่ใจ้อยากได้ตังค์ตวยอะ ศรัทธาญาติโยม บ่ใจ้ว่าหลวงปู่จะเอาก๋ำไร หรือว่าอาตมาจะเอาก๋ำไรหยังหรอก แล้วก็ตี๋รถไปส่งเนี่ย มันมีหลายสิ่งหลายอย่างตี้ควรจะจ้วยกั๋นกึ๊ดตรงนี้เนาะ นะ ถ้าอยากได้ของดีก็ใจ๋เย็นๆ นะ อ่ะ อู้เรื่องปฏิทินก็สดไปเป๋นน้ำแล้วเลย วันพูกก็จะลวดไปสำหรับคนตี้ตกค้างเนาะ คนตกค้างก็โทรมาเนาะ โทรมาหาเบอร์ไอ้เบิ่มก็ได้ ตี้ฮู้จักไอ้เบิ่มนะ สั่งตี้ไอ้เบิ่ม ต๋อนนี้มอบหื้อไอ้เบิ่มดำเนินก๋าน เก็บสตางค์เปื้อจะเอาไปส่งคืนหลวงปู่ วันพรุ่งนี้ ถ้าแม่กาบแก้ว ศรีอินทร์แก้วฟังอยู่ จะไป ถ้าฟังอยู่จะเอาเพิ่มกี่ใบ จะไปตางนี้เนาะ จะออกไปตางบ้านหัวฝาย แล้วก็จะไปบ้านลุก โยมแม่สวาดตี้บ้านลุกเนาะ ถ้าจ๋ำได้กำเตื้อ แม่สวาดถ้าฟังอยู่ก็ ถ้าท้ายรายก๋านหรือว่าจบรายก๋านก็โทรมาก็ได้ แล้วก็ปี้น้องแม่ทะเนาะ แม่ทะหมู่ 1 ปี้น้องตางแม่ทะสายเนี่ยเนาะ สายตางอำเภอแม่ทะ สายตั๋วอำเภอเนี่ย ถ้าใผบ้านก้วยหลวง ก้วยแพะ ก้วยหยังเนี่ย ขอหื้อรวมกั๋นเป๋นจุด ของใผก็ได้ สั่งตี้ โทรไปหาตี้แม่กาบแก้ว ศรีอินทร์แก้วหั้นก็ได้ ไปเอาหั้นก็ได้เนาะ แม่กาบแก้วก็ได้ละยังบ่ฮู้นะ เพราะวันนั้นนี่ คนก็เปิ้นมานักมาหลายเนาะ เฮาก็เลยบ่ฮู้นะ ว่าเปิ้นได้หรือบ่ได้ ถ้าบ่ได้ก็โทรแจ้งมาบอกเนาะ ส่วนตี้บ้านลุกบ้านหยังนั้น วันพูกจะสดไปตางปู๊น แล้วก็จะออกไปตางบ้านนากวาง นาฟาน บ้านนั้น นาดงเนาะ ไปบ้านนาดู่ นาดง แล้วก็จะไปนากวาง นาฟาน ไปบ้านดอนไฟ บ้านใหม่ ใผบ่ได้ก็บอกเนาะ บ้านใหม่ดอนไฟ แล้วก็สดไปจะไปตี้บ้านผาแมว เอา เส้นทางสายนี้ ไปจ๋นเถิงบ้านผาลาด ฟั่งโทรมาเตื้อเนาะ ก่ำลังออกอากาศอยู่ ฟั่งโทรเยียะหยัง ใจ๋เย็นๆ ก่ะ เดี๋ยวถ้าเปิ้นบอกโทร ค่อยโทร บ่ มีกติกากั๋นหน้อยเนาะ ศรัทธา เอาละเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ได้แจ้งเรื่องปฏิทินหื้อทราบแล้ว ก้อยโทรมาต๋อนตี้อาตมาออกรายก๋านแล้วก็ได้เนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย สำหรับปฏิทิน แต่ว่าในรายก๋านอู้จ๋ากั๋นเรื่องอย่างอื่น เรื่องตี้จะสนทนากั๋นนี้ก็ได้เนาะ เอาละ จะแบ่งปันสนทนาธรรมความสุขปี๋ใหม่ ศรัทธาอี่ป้ออี่แม่ตังหลาย เมื่อเถิงปี๋ใหม่เนาะ มันหลายๆ คนก็มีจินตนาก๋ารเถิงเรื่องความสุขตี้จะได้ฮับในช่วงของปี๋ใหม่ สายัณห์สัญญา สายัณห์ สายัณห์แห่งปี๋เก่าก่ำลังจะคล้อยลับไป เหมือนดวงอาทิตย์ตี้คล้อยลับไปในแต่ละวัน แต่ละวัน รุ่งอรุณของปี๋ใหม่ก่ำลังจะย่างเข้ามาเถิงหมู่เฮาเจ้าข้าตังหลาย ซึ่งจะนับเป๋นครั้งตี้เต้าใดก็สุดตี้ใผจะนับคณนาได้ ปี๋ใหม่ของหลายๆ คนต๋อนน้อยๆ อาจจะบ่ฮู้สึกกับเรื่องปี๋ใหม่ เป๋นหนุ่มเป๋นสาว เป๋นเฒ่าเป๋นแก่มา เริ่มจะได้สัมผัสกับเรื่องราวต่างๆ ของปี๋ใหม่เนาะ ตั้งแต่โลกถือกำเนิดขึ้นมาเป๋นต้นมานี้ ก๋านหมุนเวียน ความหมุนเวียนแห่งฤดูกาล ได้เวียนมาครบรอบตี้เต้าใดก็บ่มีใผฮู้จ๋ำนวนตี้แน่นอนว่ามันกี่ปี๋ไปแล้ว ศรัทธาญาติโยม แต่เฮานี่ก็นับในช่วงอายุเฮานี่มันได้กี่ปี๋นี่เนาะ แต่ชาวเฮาทั่วไปก็ถือว่าปี๋ใหม่ ถือว่าเป๋นปี๋ใหม่ ถ้าเริ่มต้นศักราชใหม่ก็เป๋นปี๋ใหม่ สมัยก่อนนั้นถือเอาเมษาเป๋นปี๋ใหม่ แต่ปัจจุบันนี้ก็มีสองอย่างนะเนาะ ปี๋ใหม่แบบสากลก็คือ 1 มกรา ปี๋ใหม่แบบเมืองเฮาก็ 13 เมษา ก็ว่ากั๋นไป ปี๋ใหม่ก็เป๋นมงคลสมัยคราวนึ่ง ก็นิยมในก๋านส่งบัตรอวยพรแก่กั๋น มีก๋านส่งบัตรส่งการ์ด มีภาพสวยๆ งามๆ ประดิษฐ์ประดอยตกแต่ง เขียนข้อความด้วยตั๋วหนังสือตี้งดงาม บางเตื้อก็ไปซื้อการ์ดมาแหน่ มีรูปหัวใจ๋ มีรูปนู้นรูปนี้เนาะ สมัยก่อนเปิ้นมีการ์ดอวยพรปี๋ใหม่ลอ ไปซื้อเอามาแผ่น 5 บาท 10 บาท ก็ว่ากั๋นไป ศรัทธาญาติโยม จารึกข้อความอันไพเราะหื้อแก่กั๋น อวยพรปี๋ใหม่หื้อแก่กั๋น ส่วนผู้ตี้มีฐานะ มีเงินมีทองมากกว่านั้น ก็จะส่งหีบห่อสิ่งของผูกริบบิ้นและกระเช้า อันสวยสะพรั่งด้วยดอกไม้ไปอวยพรแก่เจ้าขุนมูลนาย หรือครูบาอาจ๋ารย์ตี้ตนเคารพนับถือ จ๋นเถิงบ้านก็มี ส่วนตี้หนักไปในตางศาสนานะ หรือว่าก๋านทำบุญสุนทรทานเนี่ย ก็บริจาคข้าวของทำบุญตักบาตรเลี้ยงพระเลี้ยงพระสงฆ์ เพื่อขอศีลขอปอน ไปต๋ามธรรมเนียมประเพณี ผู้ตี้มีความกึ๊ด อันนี้ก็คือคนตี้กึ๊ดดีเนาะ ส่วนคนตี้กึ๊ดนอกกรอบนอกแบบไปก็มี ก็คือจวนกั๋นร่ำสุราเลี้ยงอาหารสนุกสนาน เฉลิมฉลองวันปี๋ใหม่เป๋นต้น ร้องรำทำเพลง ม่วนนันสันเล้ากั๋น กึ๊ดว่าเนี่ยคือความสุข ความจริงนะ ศรัทธา วันเดือนปี๋บ่มีเก่าบ่มีใหม่ ความตุ๊กข์ความสุขก็เช่นเดียวกั๋น บ่มีเก่าบ่มีใหม่ ทุกสิ่งทุกอย่างในโลกบ่มีของเก่าของใหม่ มันมีแต่ความหมุนเวียนไปทุกขณะเท่านั้น หาอู้กั๋นหื้อเป๋นหลักเป๋นฐาน ก็คือว่าทุกสิ่งทุกอย่างมันเป๋นอนิจจัง ลองกลับหลังหันไปดู ศรัทธา ดูชีวิต 365 66 วันตี้ผ่านมา ของปี๋ 2567 วันตี้ผ่านๆ มาเหมือนกับผ่านไปยกๆ นะ ดูแล้วเฮาก็จะหันสิ่งตี้น่ายินดี น่าชื่นชม น่ายินดี แล้วก็หันสิ่งตี้ทำหื้อเฮาอัปยศอดสู หันสิ่งตี้น่าฮักน่าใคร่ หันสิ่งตี้น่าเกลียดน่ากลัว หันความสำเร็จสมหวัง หันทั้งสิ่งตี้เป๋นสุข โสมนัส แล้วก็หันสิ่งตี้เป๋นทุกข์โทมนัส ความบ่สบายก๋ายบ่สบายใจ๋ หันอะหยังหลายอย่าง นักหนาทีเดียว ศรัทธา วิถีชีวิตในบางต๋อน ก็เหมือนกับจะพุ่งขึ้นสูงหลิ่ว มีความสุข มากไปด้วยลาภยศสรรเสริญจื้อเสียง มีเปื้อนมีฝูง ฮอมหน้าฮอมหลัง ล้อมหน้าล้อมหลังบ่ขาด บางครั้งชีวิตก็ตกหล่นวูบลงมาสู่ตี้ต่ำ ลาภยศเสื่อม ลาภยศเสื่อมหายไป จื้อเสียงก็เสื่อมหายไป โบยบินไป เปื้อนฝูงคนตี้ฮักตี้ใคร่ก็หลบหน้าหลบต๋าไป บางคราวได้ประสบกับคนฮักของฮัก จิตใจ๋ก็สดชื่นแจ่มใส บางทีก็มีอันเป๋นต้องพลัดพรากจากกั๋น ญาติปี้น้องก็ถือเอาเป๋นแน่บ่ได้ บางคนหันหน้ากั๋นลัดๆ ศรัทธาญาติโยม แต่ก็พลัดพรากจากกั๋น เนี่ย ญาติปี้น้องก็เช่นเดียวกั๋น แต่บ่กี่มื้อกี่วันนะ ศรัทธา พลัดพรากจากกั๋น หันหน้ากั๋นอยู่บ่กี่วันก็พลัดพรากจากกั๋น ได้ข่าวว่าล้มหายต๋ายจากไปก็มี อย่างแฟนรายก๋าน ผู้ฟังรายก๋านของอาตมานี่ เสี้ยงไปหลายจูบแล้วเหมือนกั๋น เฒ่าแก่อี่ป้ออี่แม่ เอ๊ะ เงียบหายไปเนาะ โทรไปหา โอ้ อี่แม่บ่สบาย อี่แม่ไปแล้วอาจ๋ารย์เนี่ย แม่หม่อมนี่เนาะ แม่หม่อมคุณศรีนี่ บ้านนาฟานนี่ไปก่อนนะ โยมแม่หม่อมเมื่อก่อนนี่โทรมาตุ๊ลูกนะ โทรมาหา ง่อมอี่แม่ฟังธรรมตึงวันเน่อ บ่าเดี่ยวนาฟานบ่ค่อยมีใผโทรละ แม่ย่าหม่อมบ่อยู่ บ่าก่อนนี้ไปปบปะกั๋นตี้บ้านย่าหม่อม อันนี้ก็หันกั๋นอยู่ลัดๆ ก็พลันพลัดพรากจากกั๋นไป ปี๋ 2567 ได้นำชีวิตวิญญาณของอี่แม่ออกจากร่างไปจากหมู่เฮาตังหลาย วันก่อนก็บ้านนากวางอีกคนนึ่งนะ ก็จากไป แม่ แล้วก็ตี้บ้านนาบงนะ อันนี้ก็จากไปไก๋ๆ กั๋นหั้นนะ อันนี้ก็คือเป๋นเรื่องธรรมชาติธรรมดาในคราวตี้มีเคราะห์หามยามร้าย ชีวิตประสบกับความฝืดเคือง ข้าวของเครื่องกิ๋นเครื่องใจ๊บ่พอเพียงแก่ก๋านดำรงชีพ ทำหื้อเฮาต้องรีบวิ่งเต้นในก๋านทำมาหากิ๋นจ๋นต้องกระหืดกระหอบ บางครั้งเถิงกับต้องกู้หนี้ยืมสินเข้ามากิ๋นมาใจ๊ บางทีเรื่องราวของคนอื่นก็พลอยทำหื้อชีวิตของเฮาถูกกระทบกระเทือน ต้องระหกระเหินเปะปะปนเปไปกับเขาเหล่านั้น บางวันตั๋วเฮาเองพยายามขุดหลุม ขุดบ่อแห่งความตุ๊กข์เหล่านั้นขึ้นมาในหื้อกับตั๋วเฮาเกิดความวุ่นวาย มีความตุ๊กข์เหล่านั้นอยู่ในจิตในใจ๋ ใจ๋หายใจ๋คว่ำ ใจ๋คว่ำใจ๋หาย ปี๋นึ่งก็ผ่านไป ศรัทธา เมื่อมันผ่านไปจึงได้หื้อบทเรียนแก่เฮาตังหลาย หลายเรื่องหลายราว ทั้งในตางตี้ดี ทั้งในตางตี้บ่ดี มากมายทีเดียว ดูก็แปลกใจ๋ตั๋วเองอยู่บ่น้อยเนาะ ศรัทธาญาติโยม ตี้เฮานั้นได้ผ่านมรสุมอันชุลมุนเหล่านั้นมาได้จ๋นเถิงวันนี้ บางคนต๋อนเจอปัญหานี้ตึงบ่อยากอยู่ละ บ่เอาละ บ่อยู่ละ บ่ม่วนอย่างโน้นอย่างนี้ แต่เฮาก็ผ่านมันมาได้ สิ่งเหล่านี้ก็น่าชื่นชมตั๋วเฮาเองอยู่บ่น้อยตี้มีความอดทน ผ่านวันผ่านเวลาอันเลวร้าย ผ่านสิ่งตี้ทั้งดีทั้งบ่ดีผ่านมา เฮาได้ฮักษาตั๋วฮักษาใจ๋ไว้อย่างปลอดภัย เหมือนกับประสบชัยชนะนะ ตี้น่าภาคภูมิใจ๋ บางคนก็จึงจัดก๋านเฉลิมฉลองความสามารถของตนเสียที ก็ดีเหมือนกั๋นนะ แต่ถามว่าฉลองเพื่ออะหยังล่ะเนาะ ชีวิตในส่วนตี้ดีมันก็ล่วงไปแล้ว ตี้เป๋นส่วนตี้เสียก็ล่วงไปแล้ว ทุกสิ่งทุกอย่างมันล่วงไปอย่างบ่มีวันกลับ หรือว่าหันหลังกลับมา เหมือนอย่างความฝัน เหมือนอย่างตี้ฝันร้ายตี้ผ่านไปพร้อมกับรัตติกาล เฮาฝันร้าย นอนฝันร้าย โอ้ ตื่นเจ๊ามา เมื่อรัตติกาลผ่านไปมันก็หายไป ศรัทธา สิ่งตี้เฮาทำก็เหมือนกั๋น สิ่งตี้ทำผ่านมา ตะวานี้วันซืนฮอดไปจ๋นเถิงวันตี้ 1 มกรา 2567 อันผ่านไปแล้ว มันก็เป๋นความฝันดีๆ นี้เอง ศรัทธาญาติโยม ไปจับต้องหยังบ่ได้แล้ว ฉะนั้นเวลาปัจจุบันตี้ก่ำลังเป๋นอยู่ของเฮา ตี้เฮาอยู่เดี๋ยวนี้ ดูหื้อดีแล้วก็มีหลายต่อหลายอย่างตี้เฮาตังหลายบ่มีความซื่อสัตย์ต่อตั๋วเฮา มันคอยจะหลอกหลอนหื้อเฮาหลงไปเข้าใจ๋ผิดอยู่เสมอ สิ่งเหล่านั้นมันหลอกลวงเฮา เผลอใจ๋นิดเดียวเฮาก็ถูกกระชากลากถูไปกับสิ่งเหล่านั้น ทั้งในสิ่งของ ผู้คน เหตุก๋ารณ์ ธรรมชาติ มันมีความกลับกลอกยอกย้อนบ่ซื่อตรง สิ่งตี้เป๋นตี้ตั้งแห่งความตุ๊กข์ แต่มันพรางต๋าหื้อเฮาหันว่าเป๋นความสุขนะ ศรัทธา สิ่งตี้เป๋นความเลวร้าย แต่มันก็พรางต๋าหื้อเฮาหันว่าเป๋นความดี เป๋นสิ่งดี สิ่งตี้บ่น่านิยมยินดีเลย แต่มันก็ลวงต๋าหื้อเฮาหันว่าเป๋นสิ่งตี้น่านิยมยินดี สิ่งตี้บ่สวยบ่งามเลย แต่มันก็ลวงต๋าหื้อเฮาหันว่าเป๋นสิ่งตี้สวยงาม สิ่งตี้น่าฮักน่าชม แต่มันก็หลอกหลอนหื้อเฮาหันว่าเป๋นสิ่งตี้บ่น่าฮักน่าชม มันก็หลอกหลอนหื้อเฮาหันว่าเป๋นสิ่งตี้น่าฮักน่าชมเป๋นต้น สิ่งตี้บ่จ๋ำเป๋นแก่ก๋านดำรงชีพของเฮาเลย บางครั้งมันก็ยังพรางต๋าเฮามองหื้อหันว่าเป๋นสิ่งจ๋ำเป๋น ศรัทธา จ๋ำเป๋นต้องมีไว้บำรุงบำเรอความสุขสำราญของตั๋ว แล้วก็มัวเฝ้าฝันอยู่กับก๋านผูกพันเหล่านั้น อู้เถิงพวกเฮาตี้เกี่ยวข้องได้ จะมีสักกี่คนตี้อู้จ๋าปราศรัยกับเฮาด้วยน้ำใสใจ๋จริง ใผพ่องตี้จะมีความคงเส้นคงวากับเฮาตลอดไป จะมีอะหยังมาเป๋นหลักประกั๋นความจริงตี้คนเฮามีต่อกั๋น ศรัทธา ว่าเป๋นอย่างนั้นอย่างนี้ เพราะคนเฮาทุกคนล้วนแต่มีกิเลสก๋องสุมอยู่ในใจ๋ด้วยกั๋น มันคอยจะสอดแทรกกิริยาอาก๋านของคนเฮาอยู่เสมอ ก๋านกระทำ ถ้อยกำตี้พูด และแม้เรื่องตี้กึ๊ด ก็ถูกบัญชาก๋านมาจากก๋องกิเลส จ๋นก๋ายเป๋นเรื่องตี้กิเลสทำ กิเลสพูดทั้งนั้น ภาวะแวดล้อมตั๋วเฮาในปัจจุบัน จึงมีแต่ความหลอกลวงเหมือนภาพมารยาตี้หลอกต๋าลวงใจ๋เฮาอยู่อย่างน่าเวียนหัว ก๋านอนาคตเป๋นสิ่งตี้ก๋ำหนดแน่นอนบ่ได้ สิ่งตี้ไม่กึ๊ดไว้ บ่ได้กึ๊ดไว้ อาจจะเกิดขึ้น มีขึ้นก็ได้ สิ่งตี้เฮากึ๊ดไว้ หวังไว้ก็อาจจะพังพินาศวอดวายไปก็ได้ ทุกสิ่งทุกอย่างในก๋านภายหน้ามีแต่จะเล่นตลกกับเฮาอยู่ทุกกรณี เช่นเดียวกับปี๋ตี้ผ่านมาแล้ว กึ๊ดดูอีกตางนึ่ง ก็เป๋นก๋านดีอย่างนึ่งตี้อนาคตถูกปกปิดไว้ เป๋นความมืด เป๋นความลับอยู่เช่นนี้ เพราะถ้าเฮาทราบว่าเป๋นอย่างนั้นอย่างนี้แน่แล้ว ชีวิตก็จะบ่มีรสชาตินะศรัทธา จะมีแต่ความหมดอาลัยต๋ายอยาก สำหรับผู้ตี้มีอนาคตอันบรรเจิดเฉิดฉาย ก็จะทรมานตั๋วโดยก๋านรอคอย ผู้ตี้มีอนาคตอันยุ่งยากก็จะอกสั่นขวัญหาย ชิงต๋ายไปเสียก่อนก็จะได้ลงสู่สนามชีวิตก่อนตี้จะได้ลงต่อสู้ในปี๋ต่อไป ธรรมชาติได้ปกปิดอนาคตไว้เช่นนี้ จึงเป๋นก๋านเหมาะสมแล้ว พิจารณาดูทั้งสามก๋าน เฮาจะหันได้ชัดเจนว่าอดีตก็เป๋นเหมือนความฝัน ปัจจุบันก็เป๋นมายาก๋าน อนาคตก็มีแต่ความบ่แน่นอน มีแต่ความมืด ถ้าเช่นนั้นความสุขปี๋ใหม่จะมีตรงไหนนะศรัทธา เป๋นปัญหาตี้จะได้ขบคิดกั๋นต่อไป กำว่าใหม่ฟังดูละลื่นหู น่านิยมภิรมย์ยินดี เพราะบ่ว่าจะเกี่ยวกับอะหยังทั้งนั้น ถ้าใหม่ๆ แล้วก็เป๋นตี้ปออกปอใจ๋ เช่น เสื้อผ้าใหม่ บ้านเรือนใหม่ รถคันใหม่ โทรศัพท์ใหม่เนาะ เปื้อนใหม่ คู่ฮักใหม่ ต๋ำแหน่งใหม่ อะหยังเหล่านี้ อู้เถิงเรื่องใหม่ๆ ใผก็ชอบ เพราะของใหม่มีความกระจุ๋มกระจิ๋ม น่าฮักน่าทะนุถนอมเป๋นอย่างยิ่ง เมื่อสมัยเป๋นเด็กนักเรียน ได้ปากก๋าใหม่ๆ มาใจ๊ เก็บไว้ตี้ไหนก็บ่เต๋มใจ๋ ต้องเอาซุกไว้ใต้หมอน ใผๆ ก็เกยเป๋นแบบนี้มาเนาะ เฮาได้ของใหม่ๆ มานี่ โต้ ฮักถนอมนะ แต่ความใหม่ตี้เกี่ยวกับวันเดือนปี๋นี้ บ่เป๋นตี้น่านิยมยินดีเท่าใดนัก นึกจะฮักก็ฮักบ่ลง เพราะปี๋เก่าตี้ล่วงไปนั้น มันเป๋นเครื่องหมายของความสูญเสีย เป๋นความหมดสิ้นไปแห่งอายุ เป๋นความร่อยหรอชนิดตี้บ่มีใผจะเซาะแสวงหามาชดใช้ได้ บ่อาจจะเรียกร้องเอาวันเวลาตี้ผ่านไปคืนมาได้ บ่ว่ากรณีใดๆ ฉะนั้นทุกครั้งตี้ปี๋ใหม่เวียนมาเถิง จึงเท่ากับเป๋นเครื่องบอกเตือนหื้อฮู้ว่าชีวิตข้างหน้าสั้นเข้าไปอีกปี๋นึ่ง วันเวลาก๋านมีชีวิตอยู่ในโลกของเฮาศรัทธาก็อยู่น้อยเต๋มที ความต๋ายใก้เข้ามาทุกขณะ นึกได้อย่างนี้ฮู้สึกหวาดเสียวชอบอยู่บ่น้อยเหมือนกั๋นเนาะศรัทธา คนเฮาเขาจะรื่นเริงกับวันปี๋ใหม่ แต่เฮานั้นบ่มีเยื่อใยจะสนุกสนานไปตวย ยิ่งได้หันเขาฉลองเฉลิมฉลอง ได้กิ๋นสุรายาเมาสวนเสเฮฮากั๋นแล้ว ยิ่งฮู้สึกสลดใจ๋เป๋นตี้สุด เพราะว่าสุราเมรัยก๋านกิ๋นก๋านดื่มเต้านั้น พาชีวิตเฮาถลำลึกลงไป ลึกลงไปสู่อบาย ในตี้สุด เขาจะต้องถูกฝังตั๋วเองอยู่ในหลุมลึก หลุดลึกไปในสิ่งตี้งมงาย ปี๋ใหม่มาเถิงแล้ว คนเฮาทุกคนน่าจะได้หาโอกาสสงบจิตสงบใจ๋ แล้วก็ย้อนกึ๊ดเถิงชีวิตอย่างจริงจัง ดูเบื้องหลังเปื้อน หาบทเรียน ดูข้างหน้าเพื่อหาจุดหมายปลายทางแห่งก๋านกระทำ สนใจ๋ในปัจจุบัน บ่ปล่อยหื้อวันเวลาได้ล่วงไปเปล่าๆ พร้อมกั๋นนั้น เฮาจะพบความจริงว่าก๋านเกิดมาในโลก เป๋นก๋านเกิดมาเพื่อสร้างความดี เพื่อต่อสู้กับความชั่วตังหลาย ในความสงบนั้นเราจะได้สติสัมปชัญญะตื่นจากความหลับความฝัน เพื่อไปเถิงอนาคตตี้งดงาม หื้อเกิดความพึงพอใจ๋ในก๋านจัดก๋านกับชีวิตปัจจุบัน ใจ๊ปัญญาในก๋านตัดสินปัญหาเฉพาะหน้าด้วยความใจ๋เย็น บ่เอาอารมณ์มาเป๋นเจ้านายต๋น ชีวิตก็จะป๊นจากความวุ่นวายความเลวร้ายโดยลำดับศรัทธา อันตี้จริงก๋านดิ้นรนของชีวิตคนเฮานั้น เป๋นก๋านดิ้นรนเพื่อความสงบตวยกั๋นทั้งนั้น ชีวิตต้องก๋านดุลยภาพ ต้องก๋านความสงบของทุกสิ่งทุกอย่างอยู่ตลอดเวลา เมื่อยังบ่ได้บรรลุจุดหมายปลายทางอันนั้นอยู่ตราบใด ชีวิตต้องกระเสือกกระสนดิ้นรนอยู่ตราบนั้น ปัญหาในก๋านแสวงหาความสุขของคนเฮาจึงน่าจะยุติได้เป๋นสองทางตวยกั๋น คือในทางโลก ต้องก๋านตี้จะหาเหยื่อมาป้อนความต้องก๋านของชีวิต เมื่อจิตใจ๋ยังครุกรุ่นอยู่ด้วยความหวังดิ้นรนเพื่อสิ่งใด ก็เซาะแสวงหาสิ่งนั้นมาดับความต้องก๋านของตนอยู่เรื่อยๆ ไป ก๋านแสวงหาความสงบโดยก๋านต๋ามใจ๋ตนเองแบบนี้ จึงบ่มีวันสิ้นสุดลงไปได้ เพราะว่าความปรารถนาของคนเฮาบ่มีขอบเขตจ๋ำกัดตี้แน่นอน โลกนี้พร่องอยู่เป๋นนิจ ศรัทธา เป๋นทาสของความอยาก ส่วนในทางธรรม ท่านจึงสั่งสอนหื้อชักเอาความต้องก๋านออกเสีย ลดความอยากใหญ่หื้อน้อยลง ต้องก๋านหื้อดับไฟแห่งความปรารถนาในดวงใจ๋ลงทีละน้อยทีละน้อย โดยก๋านหื้อตาน โดยก๋านฮักษาศีล โดยก๋านอบรมบ่มจิตใจ๋ ขัดเกลาจิตใจ๋ของตั๋วเอง สร้างอาณาจักรใจ๋หื้อมีความเอิบอิ่ม ความเต๋มใจ๋ในของตั๋วเอง เกิดขึ้นในตั๋วเอง ก๋านแสวงหาความสงบในทางธรรม จึงมีความสิ้นสุด มีจุดจบเมื่อดับความต้องก๋านเสียได้ โดยประก๋านทั้งปวง เฮาก็จะมีความสุข ศรัทธา นัตถิสันติปรังสุขัง ความสุขอื่นยิ่งกว่าความสงบสุขของเฮาบ่มี ฉะนั้นปอนปี๋ใหม่ปี๋นี้ก็ขอหื้อศรัทธาญาติโยมเนาะ ใก้จะสิ้นปี๋แล้ว จะเถิงปี๋ใหม่แล้ว ปบความสงบหื้อได้นะ หาความสงบจิตสงบใจ๋ของเฮาหื้อได้ โดยตานศีลภาวนาสั่งสมอบรมกั๋นไว้หื้อนักหื้อหลายเน่อ อี่ป้ออี่แม่ตังหลาย สร้างโอกาสหื้อลูกหื้อหลานเขาได้ร่วมบุญทำบุญตวยจิ่มเนาะ อ่ะ ศรัทธาจะเปิดสายแล้วเนาะ วันนี้อาจจะอู้ยาวไปสักหน่อย เปิดสายสักนิดเนาะ ประมาณ 10 นาที 10 กว่านาที ก็คงจะได้สักสี่ห้าสาย 0808844173 0808844173 เน่อ ศรัทธาญาติโยมโทรมาได้เลย โทรมากั๋นได้แล้วเนาะ สำหรับเรื่องปฏิทินจบแล้วก็จบไปแล้วเนาะ เจริญพรแม่ ฮะ บ่ได้บิณฑ์แม่ วันพูกไปบิณฑบาตอัน เออ แม่กั้นต้มกีบหมู ใส่ส้มๆ ใส่บาตร ไปเป๋นหยังวะ ก็ไปตาน ตานเป๋นของเพลก่ะ แม่ แม่กาแก้วหั้นแหละ เออ ยัง เปิ้นยังโทรมากำเตื้อ เดี๋ยว เออ แม่กาแก้วสองเล่ม อ๋อเหรอ แม่สี่เล่ม โอ้ ได้ ได้ โอเค แม่กาแก้วว่าตะกี้ว่ามันอู้กั๋นเบิ่งบุญก่ะ อ๋อ โอเค เจ้า เจ้า อันหนาสาธุเด้อ สาธุเจ้าแม่ บุญรักษาเน่อ เจ้า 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 เจริญพรโยมแม่น้อย เจ้า ตุ๊ลุง แม่ฟังอยู่เน่อ แม่ไปวัดมาเดี๋ยวนี้ เจ้าแม่ เจ้า เออ สวดมนต์ โอ้ เปิ้นขยันสวดมนต์เนาะ วัดอี่แม่ดีแต๊ๆ เลย เจ้า ดีแล้ว สวดมนต์ ดีแล้ว กั๋นทุกวัน โอ้ เจ้า ดีใจ๋ ดีใจ๋กับศรัทธาเจ้าบ้านครูบาอาจ๋ารย์เปิ้นมั่นคงเนาะ สุดยอดเลย เจ้า เจ้า สาธุ สาธุ บุญของหมู่บ้าน เจริญปอนแม่นวลเทพเสด็จ กำแพงหิน เจ้า ไหว้สาเจ้า จะสิ้นปี๋แล้วเนาะ เจ้า แม่ส่งความสุขเน่อ เจ้า สวัสดีปี๋ใหม่เน่อ สุขสงบส่งไปหื้อกับทุกคน อยู่ดีมีสุข เจ้า อยู่ดีมีสุขเหมือนกั๋น หื้อตลอดปี๋ตลอดไปเน่อ เจ้า สาธุ สาธุ เจ้า เจริญปอนแม่เพ็ญนะ ลำพูน แม่เพ็ญได้แล้วก้า ปฏิทินน่ะ เจ้า อาจ๋ารย์ เจ้าแม่ สบายดีก่อเจ้า สบายดีเจ้า ไปตางใดพ่องเจ้าวันนี้ ไปบ้านนาบัว ไปบ้านแม่ปุ้ม ไปบ้านจูด เจ้า ไปบ้านฟ่อน เจ้า แล้วก็ไปบ้านหนอง เจ้า ยาง ไปบ้านศรีหมวดเก๊า เจ้า หลายบ้านแม่ วัน นี้เขามีงานเลี้ยงกั๋น ก็เลยฟังเสียงพระอาจ๋ารย์บ่ค่อย เป๋นหยังล่ะ เปิดเพลง เจ้า เปิดเพลงเขาเริ่มกั๋นละ เออ เจ้า ไปฟังย้อนหลัง ก็เลย ในเฟซบุ๊ก เฮาอยู่บ้านฟังธรรมะดีกว่า เออ เจ้า ข้านไปนั่งอันนี้ เจ้า เจ้า สาธุนะแม่นะ เจ้า สาธุเจ้า ส่วนใหญ่ก็เฉลิมฉลองด้วยร้องรำทำเพลง เจริญปอนแม่สุคน เจ้า ข้าพเจ้าเจ้า ต้านมหา เจ้า ต้านจะมาบิณฑบาตบ้านหนองยางก็วันใด วันพูกแม่ ไปศรีหมวดเก้าหนองยาง ข้าต้องมาสองใบได้ก่อลูก อย่าไปเจอกั๋นตี้ตลาดเน่อ เออ เดี๋ยวก่อน เออ อันต้านฝากน้องสมบูรณ์ไว้ บุญธิลานะ เป๋นญาติกับแม่เนี่ย เพราะแม่ไปบ่ได้ ลูกไปผ่าต๋า ไปใส่เลนส์ต๋านี่ อ๋อ เจ้า ได้เจ้า เออ ต้านฝากน้องบุญธิลาไว้ แล้วแม่จะเอาสตางค์ไว้หื้อเน่อ เจ้า เจ้า ไปลืมนะ เจ้า เออ แม่ก็เล่าได้ 22 วันเดี๋ยวลูก ไปใส่เลนส์ต๋านี่ อ๋อ ดีละเนาะ กำนี้เนาะ เจ้า สาธุเจ้าแม่ เจ้า ชัดเจนด้วยนะลูกนะ เจ้าแม่ เจ้า รักษาสุขภาพด้วยเด้อ เจ้า สาธุเจ้า แม่ยายพรร้องวัวแดง เจ้า สวัสดีปี๋ใหม่ เจ้าแม่ ปี๋เก่าก็เถิงตั้งเคราะห์หายน้ำมาแล้วเน่อ เจ้า ปี๋เก่า เออ ปี๋นี้บ่ตกหลังคาแหมละ ปี๋แก่นี่อยู่ดีสบายละ ตั้งนี้ต่อไป เจ้า อายุ 42 หรือ 20 อะเด้ เจ้า สาธุเจ้า ไปเมินๆ เน่อ เจ้าแม่ สาธุ สาธุ เจ็ดนี่นะ เจ้าแม่ ขวัญดี จะไม่ได้เจ็บได้ป่วยได้ไข้ มัน โอ้ ปูมาแล้ว เจ้า สาธุนะ บุญรักษาแม่ยายพร เจริญพร เจริญพร นมัสการ สวัสดีปี๋ใหม่ครับ ผมแฟนพันธุ์แท้ครับ เจริญพรจ้า โอ้ ม่วนดีครับเนาะ ท่าน ม่วน เนี่ยนะ แฟนพันธุ์แท้นี่ม่วนตึงวัน ออกม่วนขนาดนี้ครับเนาะ จ้า โอ้ สาธุเน่อ ขอบคุณหลายๆ เน่อ ขออวยพรหื้อท่านมีสุขภาพแข็งแรงเน่อครับ ร่ำรวย ร่ำรวยครับ เออ สาธุ หื้อเจ้าร่ำรวยก็ได้กะ เออ แม่พิกุล เจริญพร หวัดดีเจ้า หวัดดีเจ้า สาธุ ตั๋วน้อย เออ คนเก่ง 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 วันนี้อยู่กับยายกะ อยู่กับย่ากะ อยู่นี่ อยู่กับย่ากะ เจ้า อยู่กับย่ากับปี้ เอา เก่งจังเลยหมาน้อยน่ะ ฮะ ไปแอ่วไหนกะปี๋ใหม่นี่ ปี๋ใหม่ก็มาแอ่วบ้านย่า โอ้ ดีแล้วเน่อ หื้อกำลังใจ๋ย่า กอดย่าหรือยัง อ๋อ กอดตึงวัน แน่ กอดย่าหอมย่าแหมเน่อ นึกถึงย่าเจ้า เออ สาธุ ขอบคุณ ขอบคุณ โทรมาหาหลวงตู่ เจ้า หลวงตา สาธุเจ้า สาธุ สาธุ เจ้า หมาน้อย หมาน้อย เอ้ย บ้าน หลานน้อย เจริญปอนแม่ เจ้า ไหว้สาตุ๊ลุง อันมันผูกอยู่กับกั๋นนี่แม่ เขาจะไปส่งแม่ไปเอาคนเดียวกั๋นนะ เจ้าแม่ กี่โมงแม่มา ฮะ มากี่โมง แต่ว่านี่เขาหยุดงานน่ะ ไปสัก ตุ๊ลุงอยู่ต๋อนไหนอ๋อ ถ้า 9 โมงนี่เจอ ถ้าหลังจากนั้นนี่ปุ้นน่ะ มันแลงค่ำปุ้นน่ะ ถ้ามา ป้าเฮาจะเอาห้อยไว้หื้อแม่หั้นเน่อ ห้อยไว้ตี้อัน ไว้ตี้หน้าหั้นน่ะ ถ้าเฮาออกไปเฮาก็จะห้อยไว้หน้าประตู๋หั้นเน่อ หน้าตี้ประตู๋เข้าหั้นน่ะ เจ้าแม่ เจ้า เจ้า ถ้ามาตันก็ตัน จะไว้ไหนอ๋อ ฮะ ตังไว้ไหนก็ไว้ตี้เนี่ย เอาบาตรอยู่บนโต๊ะหั้นก็วางบาตรหั้นก็ได้ ใส่บาตรหั้นก็ได้ เอาวางไว้บนโต๊ะหื้อ เอาโต๊ะหั้น โต๊ะตี้เฮาทำงานหั้นเน่อ เจ้า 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 อ่ะ สาธุนะแม่ เจ้า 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 แม่ไปก๋านลูกมานึ่ง เจ้า เจ้า โอ้ ไปหลายตี้หลายแห่งก็แม่อิดบ่ถูก เจ้า วันพูกจะไปอันบ้านปุ้นตวย บ้านอันผาแมว ศรัทธาปี้น้องผาแมวเน่อ ถ้าฟังอยู่วันพูก สลาแดงกับอาตมาจะไปดูเรื่องของอันประตู๋หน้าต่าง จะไปแวะหาต้านพระครูบ้านโต้งตวย จะปาเปิ้นไป เปิ้นจะว่างหรือเปล่าบ่ฮู้ เจริญปอน เจ้า ศรัทธาปี้น้องผาแมวเน่อ ถ้าฟังอยู่ เจ้าแม่ ไหว้สาเจ้า ครับ อันนี้แม่นะ แม่ทานะ เจ้าแม่ อันนี้แม่บ่ได้ไปกำไห้หอ อันตี้วัดตุงโป่ง วัดตุงโป่งน่ะ เพราะอันปะนั้นเปิ้นก็บ่ว่าง เจ้า มันเป๋นหยัง โอ้ ปะนั้นก็อิดนี่ก็มานี่ อีแม่ก็อัน งานตี้ว่าหลานต๋ายนอก อัน เอาอันตานกระดูกแหม เป๋นหยัง เฮาฮู้อยู่ อีแม่ก๋านงานนัก เป๋นหยังเนาะ วันหน้าวันต๋าปะกั๋นใหม่เนาะ เจ้า ปี้น้องบ้านปู๊นได้หมดแล้วก้า ปฏิทินได้หมดแล้วเนาะ ปฏิทิน ได้ บ่ได้ บ่ได้เจ้า ได้ปะนั้นคนเดียวเจ้า โอ้ คนอื่นบ่ได้สักคนก้า บ่ได้สักคน ปะนั้นไปก่อน นาทีจะเอาเปียก็บ่เปีย อ๋อ เปิ้นมีตังค์แล้วก้า อีแม่มาฝากเปิ้นน่ะ เดี๋ยวก็เอาไป เดี๋ยวก็จะไปแอ่วปู๊น เอา จะลวดไปหาปี้น้องบ้านทุ่งกล้วยตวย เจ้า วันใดบ่ฮู้เตื้อนะ ถ้ามาวันปะนั้นเน่อ เจ้า ถ้าไปจะบอกหื้อเน่อแม่ เจ้า เอามาหื้อ ปฏิทินมาหื้อจิมแม่จิม สาธุ สาธุ อ่ะ ไป ถ้าไปก็เอาไปหื้อแน่นอน เจริญปอนท่านอาจารย์ ไม่เจริญปอนเนี่ย หมดเวลาแล้ว ถวายความเคารพครับผม ได้แล้วปีใหม่จากอาจารย์มหา ครับ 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 ชื่นใจครับ ชื่นใจเนาะ ขอบคุณมากๆ ครับ ดีๆ ที่เป็นกำลังใจ อาจารย์ ดีจริง ผมซึ้งใจเลยอะ โอ้ ขอบคุณมาก ไปแล้ว ไม่ต้องกลับมาแล้ว โลกมนุษย์วุ่นวายเนาะ สาธุครับ สาธุครับ ศรัทธาญาติโยม ปี้น้องบ้านผาแมวเนาะ บ้านผาแมววันพรุ่งนี้ อาตมาภาพกับช่างแดงนะ จะไปดูเรื่องของประตู๋หน้าต่างเนาะ แล้วก็จะได้เอาปฏิทินไปหื้อตวยเนาะ ปฏิทินลวดไปหื้อศรัทธาตวย ก็คงจะออกตางแม่เมาะเนาะ ออกไปตางแม่เมาะห้วยหากไม้ ก็ไปผาแมวก่อน จากนั้นก็จะมานากวาง นาฟาน นาดู่ นาดง ไปกลับมา ย้อนกลับมาทีหลัง เอา ตางบ้านเพ่จะย้อนมาทีหลังเนาะ เอาแหมใหม่เนาะ บ้านนั้น บ้านโยมแม่อันกาบแก้วนี่จะมาทีหลังเนาะ จะย้อนจากตางบ้านนาดู่ นาดงมาทีหลัง เพราะต้องเข้าผาแมวก่อน ไปวัดนาตางนาเติงอยู่ อ้าว เจริญปอนแม่น้อมสายสุดท้าย ฮัลโหลแม่ โอ้ หมดละ อ้าว หมดเวลา เวลาหมด สวัสดีทุกท่านทุกคน อยู่ดีมีสุขเด้อ